नाजरीन शहर आदाब अर्ज़, मैं अब्दुल समी खतीब, आप देख रहे हैं ANA उर्दू न्यूज़। आइए देखते हैं आज की सुर्खियाँ। हिंदुस्तान की साइंसी तरक्की में डॉक्टर APJ अब्दुल कलाम का अहम किरदार। मिसाइल की तख्लीक नाकाबिल फरामोश कारनामा। यौम पैदाइश पर रियासती वजीर V. श्रीनिवास गौड़ का खिताब। शहरी तरक्की के लिए 30 रोजा मनसूबे की तरबियत का आगाज। रियासती वजीर व जिला कलेक्टर ने की शुरुआत। और RTC हड़ताली मुलाजमीन जमहूरी अंदाज में एहतजाज कर रहे हैं। बस स्टैंड के करीब धरना, मुख्तलिफ कायदीन की शिरकत। जिला कांग्रेस सदर उबैदुल्ला कोतवाल ने किया मीडिया से खिताब। अब खबरों की तफसीलात। हिंदुस्तान की साइंसी तरक्की में अहम रोल अदा करने वाले, मुल्क को अवाम की बेहतरीन खिदमत करने वाले डॉक्टर APJ अब्दुल कलाम की खिदमत नाकाबिल फरामोश होने की वजाहत। रियासती वजीर आबकारी, सैर व सियाहत, खेलकूद व नौजवान उमूर डॉक्टर V. श्रीनिवास गौड़ ने की है। महबूबनगर मुसखर के न्यूटाउन पर वाक़ भारत रत्न डॉक्टर APJ अब्दुल कलाम के मुजस्मे पर ज़िला कलेक्टर D. रोनाल्ड रॉस, रियासती वजीर ने गुलाह अकीदत नज़र किए। अपने खिताब में इनकी खिदमत को सराहा भी गया। धान की खरीदी में बेकायदगी न बरतने बसूरत दीगर सख्त कार्रवाई का इंतबाह। रियासती वजीर आबकारी, सैर व सियाहत व खेलकूद डॉक्टर V. श्रीनिवास गौड़ ने दिया है। आज महबूबनगर के ज़िला परिषद मीटिंग हॉल में राइस मिलर्स के साथ मुशावरती इजलास मुनाक़द किया गया। मुख्तलिफ मंडल्स के AMCs ने भी शिरकत की। इजलास से खिताब के दौरान रियासती वजीर ने कहा, धान की खरीदी में बेकायदगी न बरती जाए वरना AMC को इसका खमियाजा भुगतना पड़ेगा। महबूबनगर जिला कलेक्टर D. रोनाल्ड रॉस ने अपने खिताब में मुख्तलिफ कायदे कानून सलाह मशवरे भी दिए। इजलास में इंचार्ज जिला जॉइंट कलेक्टर स्वर्णलता, खुसूसी ऑफिसर क्रांति भी शरीक थे। రైస్ మిల్లర్స్ ఐదేళ్ల క్రితం రైస్ మిల్లర్స్ ఏం నడుస్తుంది రైస్ మిల్లు అని చాలా బంద్ చేసుకున్నారు. లోన్ల మీద రైస్ మిల్లు ఇచ్చారు, చాలా ఇబ్బందులు పడ్డారు. ఇప్పుడు వాళ్ళకు మిల్లు దొరకవు, ఫ్యూచర్లో మార్కెట్ గ్యాట్ దొరకవు, గోడౌన్ దొరకవు. ఆ పరిస్థితి వస్తుంది. మన కన్నముందు కలిసి గ్యారెంటీ తీసుకొస్తాం అనే పరిస్థితి. మీకు కూడా ఇబ్బందులు చెప్తే కరెక్ట్గా అందరూ మేము ఉంటాం, మేము సాల్వ్ చేయడానికి మాకు అవకాశం ఉంటుంది. కనుక ఎందుకు గడ్డిలోనే పెట్టాలి? మళ్ళీ పంపించాలి, వాళ్ళు అన్ని మోసుకొని రావాలి కదా. గడ్డిలో గడ్డిలో ఏం లేవు, అసలు పంటనే లేదు. అట్లా చేయవచ్చా? మీ సలహా చెప్పండి. ముఖ్యంగా ఇప్పుడు నాకు మూసా పెట్టున్నారు కదా, మూసా పెట్టే వాళ్ళు పోల్కొని వెళ్ళ పెడుతున్నారు. మంచికి పోల్క పెళ్ళి కూడా 700 ఉన్నాయి పెడుతున్నారు. అక్కడ నిజాల పోల్ మాకు వచ్చిన లెక్క ప్రకారం ఏదో అగ్రికల్చర్ వాళ్ళు కరెక్ట్ చేయాలి. మరి 1800 మెట్రిక్ టన్స్ వస్తాయని పెట్టుకున్నారు.
పక్కనే మనకు మహోదయ జన్పల్లి ఉంది, అక్కడ ఒక 1700 మొత్తం ఈ రెండు కలిపితేనే మనకు దాదాపు ఆ మండలకు సంబంధించిన 70-80% ధాన్యాలు ఈ రెండు గ్రామాల్లోనే ఉన్నాయి. మళ్ళీ మనం ఈ రెండు గ్రామాలు ఎక్కడో ఒక చోట్ల పెట్టాలి కదా మనం, అది వదిలేసి మన కొల్కంపల్లి ఓకే, మనం ఇంకొకరికి పెట్టుకోవాలి మరి అక్కడ, లేకుంటే అందరూ ఎక్కడ తీసుకొస్తారు? సార్ గలపూర్ ఉందా? ఏం లేదు సార్, మా దగ్గర ఇష్టం కొల్కంపల్లి లేదంటున్నారు, దానికోసమే కదా అడుగుతున్నారు. ఆ మండలాలు వస్తా నిజాపూర్ మహేశ్వరం ఎక్కువనే సార్, జాదపేట పూసపేట తక్కువ రెండు. మీది ఏం బ్యాగ్స్? కొల్కంపల్లి. ریاستی حکومت کے 30 روزہ عملی و ترقیاتی منصوبے کی کامیاب عمل آوری کے بعد ریاستی وزیر برائے آئی ٹی کے ٹی آر کے احکامات کے مطابق ریاستی وزیر آبکاری سیر و سیاحت و کھیل کود ڈاکٹر وی سرینیواس گوڑ اور ضلع کلکٹر محبوب نگر ڈی رونال روس نے میونسپل دفتر میں 30 یوم کا منصوبہ عمل ایکشن پلان کا آغاز کیا ہے. اس کے علاوہ وارڈ نمبر 37 کا دورہ بھی کیا گیا. دوران معائنہ خستہ حال عمارتوں کو جے سی بی کے ذریعے صاف کر دیا گیا تاکہ صاف ستھرائی برقرار رکھی جا سکے. ریاستی آئی ٹی وزیر کے ٹی آر کے شہروں کی ترقی اور صاف ماحول کے احیاء پر خصوصی توجہ کی وضاحت ریاستی وزیر نے کی ہے. بعد ازاں صحافیوں سے بات کرتے ہوئے کہا کہ منتخب عوامی نمائندوں کے ساتھ ساتھ سرکاری عہدیداروں کی 30 روزہ عملی و ترقیاتی منصوبے کی اول آماری میں دلچسپی خوشی و مسرت کی بات ہے. ఈ రాష్ట్రంలో మొట్టమొదటిసారిగా పట్టణాల్లో ప్రజలది కూడా బాధ్యత, ప్రజాప్రతినిధుల బాధ్యత, కేవలం ఉద్యోగులు మాత్రమే కాదని చెప్పి మన జిల్లా కలెక్టర్ రొనాల్డ్ రోజు గారి ఆధ్వర్యంలో మరి అధికారులందరితో గత వారం రోజులుగా మీటింగ్ పెడతా ఉన్నాం. గౌరవ పురపాలక శాఖ మంత్రి కేటీఆర్ గారు కూడా పట్టణాల్లో మనం శ్రద్ధ వహించి పల్లెలు బాగుపడ్డాయి, పట్టణాలు కూడా ఇంకా బ్రహ్మాండంగా చేయాలని చెప్పి వారి స్ఫూర్తితో మరి రాష్ట్రంలోనే మొట్టమొదటిగా ఈ మహబూబ్నగర్ టౌన్లో ప్రారంభించినాం. 41 వార్డులకు 41 ఆఫీసర్ జిల్లా ఆఫీసర్లు ఇన్ఛార్జ్గా ఉండి ఆ వార్డులో ఉన్న అన్ని సమస్యలను గుర్తించి అన్ని సమస్యలను పరిష్కారం చేసి ఏ సమస్యలు లేనటువంటి నగరంగా తీర్చిదిద్దడానికి లక్ష్యంగా ఇది నిరంతరం కొనసాగుతుంది. కొద్ది రోజులు మాత్రం కాదు, ఎప్పటికీ ఎల్లప్పుడు అంటే ఆ వార్డులో సమస్యలన్నీ పోయినాయి ఏం లేవన్నంతవరకు కంటిన్యూ చేయాలనే ఉద్దేశంతో మరి అన్ని శానిటేషన్ కానీ ఇతర సమస్యలు కానీ ఎంక్రోచ్మెంట్స్ రిమూవల్ కానీ పాత బిల్డింగ్లో తీసేయడం కానీ ఎలక్ట్రిసిటీ కానీ ప్రతి డిపార్ట్మెంట్ మా ప్రభుత్వంలో ఉన్నటువంటి ప్రతి ఒక్క డిపార్ట్మెంటు ఆయా వార్డులలో ఏమైనా చేయగలుగుతామా ఏమైనా సమస్యలు ఉన్నాయని చెప్పి దృష్టి పెట్టి అవన్నీ ఎప్పటికప్పుడు ఏ రోజుకి ఆ రోజు ఐడెంటిఫై చేసుకొని దశల వారీగా అవన్నీ కంప్లీట్ చేసుకోవాలనే ఉద్దేశంతో ఈరోజు ఈ కార్యక్రమం నిర్వహించడం జరిగింది. దానిలో అధికారులు ఒక వార్డుకు అధికారి ఇన్ఛార్జ్ ఉంటే మున్సిపల్ అధికారులు అన్ని డిపార్ట్మెంట్ వాళ్ళు కూడా ఒక టీమ్గా ఏర్పడి మరి ఆయా వార్డులలో ఉన్నటువంటి ఉత్సాహవంతమైనటువంటి సీనియర్ సిటిజన్ కానీ మాజీ నాయకులు కానీ ప్రజాప్రతినిధులు కానీ ఎవరైనా సరే వాళ్ళు కూడా ఉండి వాళ్ళ సూచనలు సలహాలు ఇచ్చి వాళ్ళ వంతుగా మన అందరి బాధ్యత, మన వార్డు మన బాధ్యత, మన నగరం మన బాధ్యత అనేటువంటి దాంతో ఇలా మనం ముందుకు పోతా ఉన్నాం. ఖచ్చితంగా దీన్ని అందరూ కూడా పార్టిసిపేట్ చేసి సహకరించి మన నగరాన్ని సుందర నగరంగా తీర్చిదిద్దడానికి మీ అందరూ కూడా కృషి చేయాలని చెప్పి. హర్తాల్ కర్ రహే ఆర్టీసీ ములాజిమీన్ కే సాత్ కాంగ్రెస్ నే భీ అప్నీ హిమాయత్ కా ఎలాన్ కియా హై. محبوب نگر مسخر کے بس اسٹینڈ پر منعقدہ دھرنے میں مختلف سیاسی پارٹیوں کے قائدین نے حصہ لیا. آر ٹی سی کی ہڑتال کے آج 11th روز مختلف سیاسی قائدین کی شرکت کے سبب
बहुत देर तक ट्रैफिक में खलल रहा। महबूबनगर जिला सुपरिटेंडेंट ऑफ पुलिस रेमा राजेश्वरी ने बजाते खुद पहुंचकर बंदोबस्त के इंतजाम का जायजा लिया है। हड़ताल से कांग्रेस जिला सदर उबैदुल्ला कोतवाल ने बात करते हुए कहा कि जमहूरी निज़ाम में हड़ताल करने हक मांगने का हक सबको हासिल है, लेकिन रियासती हुकूमत सब पर दबाव बनाए रखना चाहती है। हड़ताली मुलाजमीन की खुदकुशी पर भी हुकूमत खामोश क्यों है? प्रोग्राम में शहर के तकरीबन सियासी कायदीन शरीक थे। बाजादा पुलिस ने इन्हें हिरासत में लेकर पुलिस स्टेशन रवाना कर दिया। తెలంగాణ రాష్ట్రంలో ఆర్టీసీ కార్మికుల సమ్మె ద్వారా ఈరోజు తెలంగాణ రాష్ట్ర ప్రభుత్వ అధిపతి కేసీఆర్ గారి నైజాం బయటపడింది. ప్రజాస్వామ్య దేశంలో ఆయన కొత్త నిర్వచనం ఒకటి తెలంగాణ రాష్ట్రం ఏర్పాటు చేశారు. మాట్లాడడానికి వీల్లేదు, అడగడానికి వీల్లేదు, హక్కులను చర్చించడానికి వీల్లేదు, ప్రశ్నించడానికి వీల్లేదని చెప్పి ఒక కొత్త నిర్వచనాన్ని ఈరోజు కేసీఆర్ గారు ప్రజలకు నిరూపుతారు. ప్రజాస్వామ్య దేశంలో ప్రతి ఒక్కరు కూడా అడిగే హక్కు అనే అడగడం అనేది హక్కుగా నిలిచేపడ్డ రాజ్యాంగం అనేది. కార్మికుడు ఎవరైతే డ్యూటీలో చేరుతాడో ఆ రోజే కార్మికుడికి సమ్మె అనేది హక్కుగా వర్తింపజేస్తుంది. హక్కులు లేనిది, హక్కులు అడగంది అది కార్మిక లోకమే కాదు, సంఘం లేనిది సమాజమే లేదు. ఈరోజు సంఘాలు లేకుండా చేస్తా అని చెప్పేది మాట్లాడుతుండ్రో దాన్ని ఈరోజు తెలంగాణ సమాజం మొత్తం కూడా చీగొట్టింది. ప్రధానంగా సమ్మె పోయిన తర్వాత ముఖ్యమంత్రి గారు చర్చలు లేవు, రాజీ లేదు అని మాట్లాడడం దాని ద్వారా ఆ పదాల ద్వారా ప్రజాస్వామ్యాన్ని కూలి చేసింది. కేవలం ఈ సమ్మె ఆర్టీ సమ్మె అనేది కార్మికుల సమస్యనే కాదు, యావత్ తెలంగాణ సమాజానికి సంబంధించిన సమస్య ఇది. ప్రజాస్వామ్య కాపాడడానికి కావాల్సిన కార్యక్రమం ఈ కార్యక్రమం. కాబట్టి మిత్రులారా, ఈరోజు ఆర్టీసీలు కార్మికులు చేసిన డిమాండ్లే కావాలి. గతంలో ముఖ్యమంత్రి గారు వాళ్ళు ఎన్నోసారి సందర్భాల్లో ఎన్నో మీటింగ్లలో ఆయన చెప్పిన మాటలనే చెప్పిన హామీలనే నెరవేర్చని చెప్తున్న కార్యక్రమం ఇది. నిజంగానే డిమాండ్ అంటే చాలా పెద్ద ఎత్తున డిమాండ్ ఉండాలి. ఈరోజు డ్యూటా మాటని చెప్పి తెలంగాణ సమాజాన్ని ప్రజలు మభ్యపెట్టి ఆర్టీసీ కార్మికులకు 50 జీతం వస్తుంది, 70 జీతం వస్తుందని చెప్పేది మాట్లాడుతుంటారు, నిజంగానే సిగ్గుచేటు. తెలంగాణ సమాజంలో పనిచేస్తున్న ఒక ప్రభుత్వ ఉద్యోగి సంబంధించిన జీతాలు కూడా కరెక్ట్ లెక్క చెప్పకుండా ఈరోజు మభ్యపెడుతుంటారు. దాన్ని మనం అందరం ఖండించిన అవసరం ఉంది. ఈ సమస్య ప్రజాస్వామ్య పరిరక్షణ కొరకు, ప్రజల హక్కుల కొరకు, కార్మికుల హక్కుల కొరకు, ప్రజాస్వామ్య వ్యవస్థ కొరకు మనం పోరాడాల్సిన అవసరం ఉంది. కాబట్టి దీన్ని కేవలం కార్మికుల సమస్య గుర్తించిన అవసరం లేదు. కాంగ్రెస్ పార్టీ ముందు నుంచి కూడా ఏ సమస్య వచ్చినా అంటే కార్మికులకు, విద్యార్థులకు, కృషులకు, యువకులకు ఏదొచ్చినా కూడా ఆ సమస్య పరిష్కారం కొరకు అండగా ఉండే పార్టీ కాంగ్రెస్ పార్టీ పనిచేస్తుంది. ఈ సమస్య కొరకు కాంగ్రెస్ పార్టీ పూర్తిగా ప్రత్యక్షంగా పరోక్షంగా అందరిలో ఒకరై అందరితో నిలబడి పోరాడుతుందని చెప్పి తెలియజేసుకుంటూ దీన్ని మొదటిసారి తెలంగాణ చేపట్టిన తర్వాత అన్ని సంఘాలు ఏకమై సంఘాల్లో భేదాభిప్రాయాలున్నా, సంఘాలకు ఆశయాలు వేరున్నా, వాళ్ళ సిద్ధాంతాలు వేరున్నా, కానీ సమస్య మాత్రం కార్మికులది. కాబట్టి అన్ని జెండాలు పక్క పెట్టి ఈరోజు ఏ రకంగా అయితే కార్మిక సంఘాలు ఏకమైనవో సంపూర్ణంగా ఈరోజు స్ట్రైక్ చేస్తున్నారో అదేవిధంగా తెలంగాణ సమాజం కూడా అన్ని రాజకీయ పార్టీలు ఈరోజు కాంగ్రెస్ పార్టీకి బీజేపీ వ్యతిరేకత ఉంది. మాకు
కాంగ్రెస్ పార్టీ ఇంకో పార్టీకి వ్యతిరేకం ఉంది మాకు. కానీ సమస్య ఈరోజు ప్రజల సమస్య కాబట్టి మేము అన్ని జెండాలతో కలుపుకొని ఈరోజు ఈ పోరాటం చేస్తున్నాం కాబట్టి తప్పక ఆర్టీసీ కార్మికుల సమస్య పరిష్కారం అవుతుంది. ఈ ఏ స్ట్రైక్ ఉందో తప్పక జయిస్తుంది, తప్పక జయం అనేది ఆర్టీసీ పక్షం ఉంటుందని చెప్పి తెలుసుకుంటూ మరోసారి తెలంగాణ సమాజం విజ్ఞప్తి చేస్తున్నా, దీంట్లో అందరు పాల్గొని ఈ సమస్య మండదని చెప్పి పోరాడదని తెలుసుకుంటాం. भारत रत्न डॉक्टर एपीजे अब्दुल कलाम की 28वीं एवं पैदाइश पर उन्हें भरपूर खराज अकीदत पेश किया गया. ज़िला प्राइवेट स्कूल एसोसिएशन की ज़ेर क़यादत महबूब नगर मुसखर के न्यूटाउन चौराहा पर वाक़े पद्म भूषण एपीजे अब्दुल कलाम के मुजस्मे पर गुलाह अकीदत नजर किए गए. प्रोग्राम में सवरेन सर्विसेज प्राइवेट लिमिटेड के डायरेक्टर मोहम्मद सुल्तान पाशा, ज़िला प्राइवेट स्कूल एसोसिएशन ज़िला सदर एन प्रभाकर, वर्किंग प्रेसिडेंट जी रामचंद्र जी, नायब सुदूर अंसार हुसैन, डी बानु प्रताप उदीगर भी शरीक थे. खबरनामे में लेते हैं एक छोटा सा वक्फा. महबूबनगर जिला केन्द्र में नंबर वन ब्रांड फुटवेयर शोरूम बाटा. మీకు నచ్చిన మీరు మెచ్చిన బ్రాండెడ్ షూస్ మరియు ఫుట్వేర్ సరికొత్త కలెక్షన్స్ తో మీ ముందుకు వచ్చింది బాటా. మెన్ షూస్, మెన్ సమ్మర్, ఉమెన్స్ కలెక్షన్స్, కిడ్స్ కలెక్షన్స్, స్పోర్ట్స్ కలెక్షన్స్, క్యాన్వాస్ కలెక్షన్స్, శాండాక్, బాటాలైట్, ఫ్లిప్ ఫ్లాప్స్, ఇలా ఎన్నో రకాలైన షూ మరియు ఫుట్వేర్ కలెక్షన్స్తో మా షోరూంలో అందుబాటులో ఉన్నాయి. రండి, విచ్చేయండి, మీకు నచ్చిన పాదరక్షలను అనువైన ధరలకే పొందండి. మా అడ్రస్ బాటా షోరూమ్, ఆపోజిట్ రూరల్ పోలీస్ స్టేషన్, శ్రీనివాస్ కాలనీ, మహబూబ్ నగర్. మహబూబ్ నగర్ జిల్లాలో సరికొత్త మెన్స్ వేర్ షోరూమ్ అంబేకార్ మెన్స్ వేర్. మా అంబేకార్ మెన్స్ వేర్ లో అన్ని రకాలైన మెన్స్ షర్టింగ్, సల్వార్స్, బ్లేజర్స్, ఫార్మల్స్ సరసమైన హోల్సేల్ ధరలకే లభించును. వివిధ రకాలైన జీన్స్, టీషర్ట్స్, బ్రాండెడ్ వస్త్రాలు సరసమైన హోల్సేల్ ధరలకే లభించును. మా అడ్రస్ అంబేకర్ మెన్స్ వేర్, ఎంబీసీ కాంప్లెక్స్, రాయచూర్ రోడ్, మహబూబ్ నగర్. చల్లదనాన్ని ఆస్వాదించడానికి చిరునామా షాలిమార్ ఐస్ క్రీమ్, కోల్డ్ స్టోన్ అండ్ చాట్. మా దగ్గర మీకు ఇష్టమైన అన్ని రకాలైన వెరైటీ ఫ్లేవర్స్ లభించును. మా షాలిమార్ స్పెషల్ ఐస్ క్రీమ్ ఫ్లేవర్స్ నాటీ నాటీ, క్రంచీ చాకో, పిస్తా పంచ్, నటీ విష్, బంటి అండ్ బబ్లీ, నటీ గ్రిటీ, చాకో కింగ్, బ్లాక్ ఫారెస్ట్ ఫ్యాంటసీ, బటర్ చాకో ట్రఫల్, మట్కా కుల్ఫీ, చాక్లెట్ ఫ్యాంటసీ,
మీరు మెచ్చే అన్ని రకాల ఐస్ క్రీమ్స్ మా దగ్గర లభించును. మా దగ్గర ఐస్ క్రీమ్ కేక్స్ ప్రత్యేకతలు. స్పెషల్ చాట్ మా ప్రత్యేకత. మా అడ్రస్ షాలిమార్ కోల్డ్ స్టోన్ అండ్ చాట్, పద్మావతి కాలనీ, బిసైడ్ పెట్రోల్ బంక్, మహబూబ్ నగర్. మీ ఇంట జరిగే పెళ్లి వేడుకలకు, శుభకార్యాలకు ఆర్డర్ పై ఐస్ క్రీమ్ సప్లై చేయబడను. మీరు సంప్రదించవలసిన మా ఫోన్ నెంబర్లు 9848364310. జరుపుకునే శుభకార్యాలకు అనువైన స్థలాన్ని వెతుకుతున్నారా? ఆహ్లాదకరమైన వాతావరణంలో అన్ని ఫంక్షన్స్ కు అనువైన వేదిక ఎస్ఎం కన్వెన్షన్ హాల్. ఓల్డ్ రిజిస్ట్రేషన్ ఆఫీస్, గవర్నమెంట్ హాస్పిటల్ రోడ్, మహబూబ్ నగర్. మీరు సంప్రదించవలసిన మా ఫోన్ నెంబర్లు 9989358033, 8464052587. Celebrate this festival season with CMR Shopping Mall. వేసవిలో చల్లదరాల రుచులను మీ ముందుకు తీసుకువస్తోంది షాలిమార్ ఐస్ క్రీమ్ పార్లర్. మా వద్ద అన్ని ప్రత్యేకమైన ఐస్ క్రీమ్స్ నట్టీ నాటి, క్రంచీ చాకో, పిస్తా పంచ్, మట్కా కుల్ఫీ, నట్టీ విష్, నట్టీ గ్రిటీ, బ్లాక్ ఫారెస్ట్ ఫ్యాంటసీ, బటర్ చాకో ట్రఫిల్, చాకోలెట్ ఫ్యాంటసీ వంటి అద్భుతమైన వెరైటీ ఐస్ క్రీమ్స్ లభించును. మా దగ్గర ఐస్ క్రీమ్ కేక్స్ ప్రత్యేకతలు. మా అడ్రస్ షాలిమార్ ఐస్ క్రీమ్ పార్లర్, న్యూ టౌన్, మున్సిపల్ కాంప్లెక్స్ ఆపోజిట్ మల్లికార్జున ఎంటర్ప్రైజెస్, మహబూబ్ నగర్. అన్ని శుభకార్యాలకు, ఫంక్షన్లకు ఆర్డర్ పై ఐస్ క్రీమ్ సప్లై చేయబడును. వక్ఫే కే బాద్ దుబారా ఖైర్ మక్దమ్ హై. ఆర్టీసీ ములాజిమీన్ కి హడతాల్ కే పేషే నజర్ ఆర్జీ డ్రైవర్స్ ఆర్ కండక్టర్స్ కా తఖర్రుర్ కియా గయా థా, లేకిన్ ఇన్ ఆర్జీ తఖర్రుర్ యాఫ్తా افراد قاعدے قانون کو پس پش ڈال رہے ہیں. محبوب نگر سے نارائن پیٹ جا رہی بس کے ڈرائیور نے گاڑی چلاتے ہوئے سیل فون پر بات کر رہے تھے, جس پر مسافرین نے گھبرا کر ان سے سوال کیا, جس پر ڈرائیور خاموش ہو گئے.
मुसाफरीन का कहना है कि फिलहाल ओहदेदारों की छूट की वजह से ये हरकत देखने में आ रही हैं। आजहानी डॉक्टर APJ अब्दुल कलाम किताब के मुसन्निफ एरेवेंटी को ज़िला BC मेदावा संगम की ज़ेर क़यादत तहनियत पेश की गई। महबूब नगर मुसखर के आदित्य नवोदया कोचिंग सेंटर में मुनक़दा तहनीती तकरीब में मुसन्निफ की शालपोशी और गुलपोशी भी की गई। BC मेदावा संगम जनरल सेक्रेटरी एन प्रभाकर ने कहा कि APJ अब्दुल कलाम के कारनामे नाकाबिले फरामोश हैं, जिस पर किताब की शक्ल देकर इसे हमेशा के लिए नायाब कर दिया गया है। प्रोग्राम में सवरेन सर्विसेज लिमिटेड के मैनेजिंग डायरेक्टर मोहम्मद सुल्तान पाशा, मेदावा संगम कायदीन एन रवि कुमार, डी भानु प्रताप, अंसार हुसैन, रमेश, हरिनाथ, सुरेंदर और दीगर भी शरीक थे। जोगलम्बा गढ़वाल जिला पर हड़ताली RTC मुलाजिमी ने आज 11वें दिन धरना मुनज़म किया। गढ़वाल मुसखर के YS चौक पर मुनज़म करदा धरने से मुख्तलिफ सियासी कायदीन, अवामी तंजीम कायदीन और दीगर ने भी तावन किया है। हड़ताली कायदीन ने अपने खिताब में कहा कि RTC को हुकूमत में जम करने के अहम मुतालबे के साथ हड़ताल शुरू हुई थी, लिहाजा TRS हुकूमत इस मुतालबे को कबूल करके RTC वर्कर के साथ इंसाफ करे। TRS हुकूमत इंतखाबात से कबल किए गए वादों पर अमल आवारी नहीं कर रही है। PRTU TS उटकुर मंडल की ज़ेर क़यादत डॉक्टर APJ अब्दुल कलाम की जयंती तकरीब का शानदार इनेकाद अमल में आया। CPS स्कूल में मुनक़दा यौम पैदाइश तकरीब से खिताब करते हुए PRTU सदर लक्ष्मण रेड्डी ने कहा कि पेपर बॉय से मीज़ल मैन बनने वाले डॉक्टर APJ अब्दुल कलाम की ज़िंदगी सादा लेकिन मिसाली है। प्रोग्राम में PRTU जनरल सेक्रेटरी एन श्रीनिवास, कायदीन जी शिवा कुमार, रवि कुमार, भास्कर, गुरुनाथ, सत्यापाल, महेश, जगन्नाथ राव, नारायणा, आंगनवाड़ी टीचर्स व दीगर भी शरीक थे। हड़ताली RTC मुलाजिमीन की हिमायत में मुलाजिमीन और असातेजा ने भी रैली मुनज़म की। मकथल मुसखर पर मोमबत्तियों के साथ मुनक़दा रैली में कायदीन ने कहा कि मुलाजिमत की दोबारा हुसूली नामुमकिन होने की गर्ज से कई RTC मुलाजिमीन खुदकुशी कर रहे हैं। खुदकुशी करने वाले मुलाजिमीन को खराज भी पेश किया गया। हड़ताली कायदीन ने एक मजीद कहा के मायूस होकर खुदकुशी न करें और हुकूमत इनके मुतालबात की एक सुई फौरी कर दे। बीजेपी, कांग्रेस, CDP, TRS सब अन्नी पार्टी अंदर नमस्कार। मरी पदको रोज मन मुख्यमंत्री गारे మనమందరం గమనిస్తా ఉన్నాం. మీరు చేస్తున్నది, మీరు చేస్తున్నటువంటి కర్మ అక్రమం అని అంటా ఉన్నాడు మన ముఖ్యమంత్రి గారు. కానీ అది మీ హక్కు. ఒక ముఖ్యమంత్రిగా అతని బాధ్యతలు మన రాజ్యాంగంలో రూపొందించినటువంటి హక్కులు బాధ్యతలు అనే విషయంలో ఆయన మర్చిపోయి ఈ 95,000 ముందు ఇచ్చిన నోటీసు కూడా దాని కూడా ఎన్నుకున్న ప్రజాపద్ధతి చనిపోతుంటే కూడా ఏ మాత్రం జాలి అంటూ లేకపోయింది. కానీ
దయచేసి కేసీఆర్ ఖబర్దార్ చెప్తున్నాం, ఆర్టీసీతో నిప్పుతో పెట్టుకున్నావు, మామూలుగా పెట్టుకోలే, దిగి వచ్చి మా న్యాయమైన సమస్యలని పరిష్కరించాలి, మాతో మాట్లాడాలి, మా డిమాండ్ నువ్వు ఒప్పుకునే వరకు ఈ సమ్మె మాత్రము ఆగదని అందరి ఎదురుగా నేను చెప్తున్నాను. पानी में डूबने की वजह से एक और मासूम की जान चली गई. महबूबनगर ज़िले के नवापेट मंडल के मौज़े लिंगनापल्ली में आज ये वाक़या पेश आया. मौज़े के साकिन कृष्णैया और अंजलम्मा की अकलौती औलाद रामचरण मौज़े में अपने नानी के यहाँ मुखीम था, जबकि वालदैन तलाश रोज़गार में दूसरी जगह मुखीम है. नानी के साथ ज़रई खेत में खेल के दौरान नहाने के गर्ज़ से मासूम रामचरण पानी में डूब गया और मौत वाक़ई हो गई, जिससे अफराद खानदान में गम की लहर दौड़ गई है. अब आखिर में सुर्खियों का इयादा. हिंदुस्तान की साइंसी तरक्की में डॉक्टर एपीजे अब्दुल कलाम का अहम किरदार. मिसाइल की तख्लीक नाकाबिल फरामोश कारनामा. यौम पैदाइश पर रियासती वजीर वी श्रीनिवास गौड़ का खिताब. शहरी तरक्की के लिए 30 रोजा मनसूबे की तरबियत का आगाज. रियासती वजीर व जिला कलेक्टर ने की शुरुआत. और आरटीसी हड़ताली मुलाजमीन जमहूरी अंदाज में एहतजाज कर रहे हैं. बस स्टैंड के करीब धरना, मुख्तलिफ कायदीन की शिरकत. जिला कांग्रेस सदर उबैदुल्ला कोतवाल ने किया मीडिया से खिताब. इसी के साथ ही आज का ये उर्दू खबरनामा यहीं अख्ताम को पहुंचता है. مزید اضافے کے ساتھ دیکھتے رہیے اردو خبرنامہ. आप तो उनकी तो यह सब बाबरी मस्जिद सीधी उल्टी बात सुनने के लिए वो कंसीडरिंग वन टाइम सिटिंग.